এক্কান ইমানর ফরীক্ষা গরি। ইমাম হোসাইন রাদিয়াল্লাহু আনহু যুদ্ধ শুরু গরিবার আগে এক্কান ইমানর, ইয়ান কি? হদ্দে তোঁয়ারা যা এজিদ আছো, এই মুহূর্তত যে ব্যক্তি এজিদর দল ছাড়ি আঁর দলত আই যাইবা, এই মুহূর্তত যে ব্যক্তি এজিদরে ছাড়ি হোসাইনরে ধরিবা, ইতে বেহেস্তি। বড় ফরীক্ষা ন না? তোঁয়ারা এজিদরে ছাড়ি যে আঁই ইমাম হোসাইনরে ভালোবাসি আই যাইবা, ইতে কি? আঁই বেহেস্তর সর্দার, আঁর নানায় হই গেইয়ে। ওই হুর বিন এজিদ, এই যে হঅ না, যিবা সেনাপতি আছিল, ইবা হদ্দে বাঁচিলে 20 বছর বাঁইচ্চুম দে। মওত একদিন অইবো, কিন্তু সুযোগ ইয়ান আর ফাইতাম ন। ইতে হদ্দে, আহা, এক দুঁরে আঁই মাত্তর ইমাম হোসাইনর কদমত। হুজুর, আঁই সেনাপ্রধান আছিলাম দে। আঁই অনর আতত কবুল। ইমাম হোসাইন রাদিয়াল্লাহু মাথাত আত দিল। এই এজিদ বাহিনী, জান্নাতি মানুষ চাইলে ইবারে চঅ। জান্নাতি মানুষ চাইতো মনে হইলে ইবারে চঅ। তো হুর বিন এজিদরে হদ্দে, জান্নাত তো লই ফেলাইলে, যুদ্ধ গরো না। তুই ইবে সেনাপ্রধান ন না, ইবে ট্রেনিং ন না। এই যে যুদ্ধ শুরু গইল্লো ভাই, এনে কুরার চানান হাডের দে। এজিদ বাহিনী অলে হদ্দে ইয়া তো আরো উল্টো অই গেইয়ে ঘটনা। মেইন মাথা গেইয়ে গই। গেইয়ে দে গেইয়ে, আঁরারে কুরার চানান হাডের দে। আহা। ইমাম হোসাইন রাদিয়াল্লাহু চাই লইন। হাইট্টে, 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 হাইট্টে শেষ পর্যায়ে আর আড়িয়াইন ন ফারের। ইতারা আবার ফুরানা কৌশল অবলম্বন গইল্লো। কি মারন? তীর মারন, তীর মারিয়েরে ঘোড়াত্তুন ফেলাই দিল, ফরি গেল গই। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু নুরানি আতে ইবার চেহারাত এক্কান আত বুলাই দিল। জান্নাতত গেইয়ে গই। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "মান মাতা আলা হুব্বে আলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতির রহমত।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গেইয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, জাআলাল্লাহু কবরাহু মাজারান, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গেইয়ে গই। লিল মালাইকাতির রহমত। এন জাগাত কবর ফরি গেইয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে। এন জাগাত তাঁর কবরগুয়া ফরি গেইয়ে দে জিয়ারত গরইন্যা হনো মানুষ এডে যাই ন ফারে। আঁর নবী হদ্দে আর চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে লিল মালাইকাতির রহমত, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদর এই মাহফিল জারি গর্গি, আঁরারেও কি মহব্বত ন গরিবো না? এই যে বড় গরি হঅ না। এক্কানা এক্কানা গরি যুদি বয়ান এগুন দিয়া যা কারবালার, এইল্লা গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারামত। তুই যুদি আঁরে খাই ফেলস দে, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টোস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি ল। আল্লায় মাহফিল কবুল গরক। বড় গরি কঅ। দুই একর মূল ঘটনা আন উনিবেন দে, মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত ফারি মতো। ইয়ানর লাই, ইয়ানেই যথেষ্ট। মাথা বুলো ন গরিগন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুর সময় গেইয়ে, শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই, চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যায়গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রুপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খেয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই জাগা হন নি? গেইয়ে গই। এক নম্বর, এজিদের খেয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম হইলো, কোরআনে হারাম হইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তো এডে ইবা টানাটানি চলে মনো, নইলে নাউজুবিল্লাহর আওয়াজ হম অই গেল গই। কি বার অই মতর বোতল ধরি ফেলাইবা না? বড় গরি হঅ নাউজুবিল্লাহ। এতন কডা আছিল আওয়াজ ইবা। এই জন্য এক নম্বর, গইন্যা ন কমানিবে, তইলে ইবা কামের। ইয়ান আগে বুঝি লঅ। ধরা খাই ন যাইয়ো। ইবারে বাজাই দিন না? অয়। আচ্ছা, দূর গরো, খাইলে খাওয়া, আরাম গরি ফেলো আজিয়াত্তুন। এক নম্বর, খেয়াল গরো, খেয়াল গরো, আগে এগুন দরকারি কথা লই লঅ। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অকলর নাচ গান, মরতফুয়া অকলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি কঅ, নাউজুবিল্লাহ। এজিদের আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদ্দে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে কথা না শরীয়ত বিরোধী কথা? এই, ইয়ান এদ্দুর লাখো। এ হতাআন যেত্তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ এগুনত্তে ইয়া খারাপ ন লার, আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার। অবুক ইতে 1 বছর চেয়ারত থাকে, ইতে গোডা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই, আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জবিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইচ্যত খারাপ অই গেইয়ে দে। কঅ না? চেয়ারওয়ালার হাইচ্যত খারাপ অই গেইয়ে দে। ইবা এক এক্কান হদ্দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টা ফুল্টা গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুলে পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদের আতত বাইয়াত কা অইয়্যোস, এজিদরে মাইন্যোস কা, তহন আঁরা হইয়্যুম দে আঁরা আওলাদে রসুলরে চিঠি দিয়িলাম, ইবা ন আইয়্যে, ইয়াল্লাই যা হোয়া ফরে ইমাম হোসাইনরে হঅ। এইল্লা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবী অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু আনহু কদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তখন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু আনহুর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টে ফেলা দিল্লা মানুষ। এই যে হঅ না, এন উগ্গা লই উগ্গা বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায়গই, এত্তে লসুনর ফোঁদা অই যায়গই। বেয়াগ্গুন কি অই যায়গই? এক অই যায়গই। হদ্দে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিঠির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা পরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিঠি লেখিলে ভালা, যুদি ভালা অই থাকে এত্তে যাইয়ো। বড় গরি হঅ। হতা সুন্দর নয়? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়ে, হঅ না। ফাঠাইয়ে দে ফাঠাইয়ে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদেগুন যত চাইবে অত সুন্দর ন? এইসে হঅ না। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়ে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে? ইবাত্তুন আবার যিবা অইয়ে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবা লাখ মানুষত্তুন বাছি লই ন ফারিবো? ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহুরে ফাঠাইয়ে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক লাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বায়াত অই গেইয়ে গই। পরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হদ্দে আঁর ঘরত আইয়ো, ইবা হদ্দে আঁর ঘরত আইয়ো। কারণ আওলাদে রসুলরে এক্কানা কদম ফেলাইবাল্লাই, ঠিক নে? এডেও ফরিগিয়ে দে না? এসে হঅর নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে, আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক নে? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহুর হাছে চিঠি এক্কান মুসলিম ইবনে আকিলে লেখের, এহন আর কুফাবাসীয়ে ন লেখের, ইরাকের মানুষে ন লেখের, এহন ডাইরেক্ট লেখের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হদ্দে, অ ভাই, পরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়ে? বায়াত অইয়ে। চিঠি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, পরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদর ইবা আরেক রানিং এজিদ। ইতে হদ্দে, ইবার আতে 40,000 মানুষ বায়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নরি যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই, ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝদ্দে? এজিদর হাছে যাইয়েরে, এজিদ তো ঠেঙর উদ্দি ঠেং তুলি নাচের, ইতে তো মদের ফাগল, মাইয়াফোয়ার নাচের ফাগল। ইতারে হদ্দে, তুই বই লইস দে না? হদ্দে কিয়া? হদ্দে এব্বারে পরিবেশ শান্ত। এজিদে হদ্দে পরিবেশ? হদ্দে শান্ত নাই। ইমাম হোসাইন রাদিয়াল্লাহুর চাচতো ভাই আইস্যে মুসলিম ইবনে আকিল, ইবার আতে 40,000 মানুষ কি অইয়ে? এই 40,000 মানুষ এই জবানাত হদ্দে বেয়াগ্গুন আই যুদি তোরে ঘিরি ধরে দে অয়, এক টুরা ভাগত ফইত্তো ন। তুই হন চেয়ার লই ঘুরদ্দে, এই সুযোগ কি ফালি কি ন ফালি, এই সুযোগে আওলাদে রসুল ইবারে কেন গরিবে, না দুঁরাইবে, না কতল গরিবে, এক্কান সিদ্ধান্ত ল। হদ্দে কেন গরা যায়? শেষ পর্যায়ে কি গইল্লো? মুসলিম ইবনে আকিলরে কলা কৌশল দি, লম্বা ঘটনা। শেষ পর্যায়ে তাঁই মুসলিম ইবনে আকিল এবং তার দুয়া সন্তান মোহাম্মদ ইব্রাহিম, দুনুয়া সন্তান সহ বাফেরে সহ নির্মমভাবে শহীদ গরি দিয়ে। ইন্না লিল্লাহি। শেষ। কিন্তু চিডি মদিনাত, চিডি মদিনাত, কিন্তু এই ফাঁকদি মুসলিম ইবনে আকিল এবং তার দুয়া সন্তানরে, হঅ না, হঅ না। আর গুন ডরে ভরে যার যার ঘরত তেতে গেইয়ে গই, কেউ ডরে মাতের না? ন মাতের। ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, যেডে 12,000 চিডি আই গেল গই, আর বইতে লাভ নাই। এডে আঁর চাচতো ভাইও হদ্দে ইবার আতত 40,000 মানুষ, তইলে রওনা দি। মদিনাত্তুন মানুষজন বাইছতে বাইছতে নবীর আওলাদ লইল দে হজন? 22 জন। রসুল পাকর আওলাদ লইয়ে দে। আর 50 জনে হদ্দে, আঁরাও অনর লগে যাইয়ুম। মোট অইয়ে দে? এক্কান বড় গরি হঅ না। রসুল পাকর আওলাদ, আওলাদে রসুলরে ভালোবাসি গেইয়ে দে, মোট অইয়ে দে। খুব খেয়াল গরিগো। উনিয়া যুদ্ধত যাদ্দে না দঅতত যাদ্দে? গম গরি বুইজ্জো, যুদ্ধত গেলে তো যুদ্ধর সরঞ্জাম লই, হাজার হাজার রসদ লইয়েরে, যুদ্ধওয়ালা লইয়েরে যাইতো। এই যে হন নি? কারবালা বুঝিবা আগে গম গরি। রওনা দিয়ে, এডে দিয়ে দি স্ত্রীয়ে হদ্দে আঁইও যাইয়ুম। আহা। শহর বানু হদ্দে আঁইও যাইয়ুম। বড় বইন জয়নাব বেগম, মা ফাতেমার মেয়ে। জয়নাব বেগম হদ্দে, "অ ভাই, তুঁই যেত্তে যাইতা লাইগ্গো, ইসলামর দাওয়াতত আঁরেও শরিক গরো না, আঁইও যাইয়ুম।" ইবা যার যার, ইমাম হোসাইনর মেয়ে সকিনা বেগম। ইবা হদ্দে আঁইও যাইয়ুম। এইল্লা গইত্তে গইত্তে নবী ফরিবারর হজন হইলাম? 22 জন। নবীর আওলাদরে ভালোবাসিয়েরে গেইয়ে দে, মোট অইয়ে দে, 72 জন রওনা দিয়ে। রওনা যেত্তে দিয়ে, যাইয়েরে ফোঁইচ্ছে, এবার আঁই মূল হতা হইর। 6 তারিখত যাইয়েরে কারবালাত ফোঁইচ্ছে। 6 তারিখত্তুন কারবালাত ফোঁইচ্ছে হনা? কারবালা ইয়ান হডে, ইয়ান কুফাত্তুন দুই মঞ্জিল ঢাকদি। এনে যাইয়েরে ফোঁইচ্ছে। ফোঁছনর ফরে ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, ইক্কে ইক্কে তা চা ন যার। আপাতত এক্কান তাবু টাকো, ফুরুষর লাই এক্কান, মহিলার লাই, ফুরুষর লাই, মহিলার লাই এক্কান টাকো, ফুরুষর লাই এক্কান, এক্কান সুন্দর গরি তাবু টাকো। এ তাবু টাইকতো যাইয়েরে যিন্দি কুরের, ইন্দিত্তুন কি উডের? এসে হন নি? জয়নাব বেগম, মাইয়্যাফোয়া মানুষ, অন্তর নরম। মহিলা অদর মা বইন অলর অন্তর। অ ভাই, এডে তো যিন্দি কুরির ইন্দি লক্ত উডের। জাগা মনে হদ্দে সুবিধার ন। লক্তর সিঙ্গেল বড় কঠিন। ইন্দিত্তুন চলো যাইগই। যাইয়েরে আরেক্কানা জাগা দূরে গেল। ইন্দি কুরেদ্দে দে ইন্দিও এক্কই। উইক্কে গেল চাইল, ইক্কে গরেদ্দে এক্কই। শেষ পর্যায়ে জয়নাব বেগমে হদ্দে, "অ ভাই, গারা দূরত হনো মানুষজন আইয়ে নি চঅ। কেউ আইলে ফুছার আছার লইবা দে, জাগা ইয়ানর নাম কি?" দে কাফেলা উগ্গুয়া আইয়েরে মিক্কে যারগই। উনরে ইমাম হোসাইন রদিয়াল্লাহু ডাইক্কে, "ওবা, অনরা হডে যাইতা লাইগ্গো, অনরা হডিয়ার মানুষ?" হদ্দে, "আঁরা এডিয়ার মানুষ, আঁরার বাড়ি ওই আমরিয়া নামক জাগা এক্কানত আঁরার বাড়ি।" তই এই জাগানর নাম কি? হদ্দে, এই জাগানর নাম অইলদে কুরবে বালা। কুরবে, তার মানে কারবালা আরি। কুরবে বালা। ইমাম হোসাইন রদিয়াল্লাহ আতিক্কা মনত ডরগ লই গেল গই। অ নাতি, একদিন ইসলামর লাই জান দিয়া ফরিবো, প্রাণ দিয়া ফরিবো। এক লাইনর মইধ্যে হাসান রদিয়াল্লাহরে বোয়াইয়ে, আর এক লাইনত ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুরে বোয়াইয়ে, দুনুয়ারে লাইনত, লাইন মোবারকত আঁর নবী বোয়াইয়েরে প্রশ্ন গরের, অ নাতি, 63 বছর জিন্দেগি ন হাই ন দাই ফেডত ফাত্তর বাঁধিয়েরে এই ইসলামটাকে আমি সাজিয়ে দিয়েছি। মতান্তরে ইসলামত 127খান যুদ্ধ অইয়ে, 27খান যুদ্ধর সেনাপতি আমি রসুল ছিলাম। ফিডর উদ্দি উঁডর বারাল তুলি দিয়ে, বৃষ্টির মতো তাইফর ময়দানত ফাত্তর মারিগে, এইল্লা কষ্ট গরি আঁই ইসলাম ইয়ান সাজাই দে। অ ফুত, অ নাতি অল, এডে তো আঁত্তে চারগো সন্তান আল্লায় দিয়ে, নাবালেক অবস্থায় দুনিয়াত্তুন আল্লায় লই গিয়ে গই, কারণ ফোয়া থাইলে ইবা নবী দাবি গরিবো বুলি আল্লায় লই গিয়ে গই। তোরা নাতি দুনুজনরে আল্লায় বাঁচাই লাইবো, কিন্তু অ নাতি, আঁই যুদি রওজা মোবারকত যাইগই দে অয়, এই সাজাইন্না বাগানত কেউ যুদি আঘাত গরে দে অয়, ইসলাম ইয়ানরে যুদি গুঁড়ি দে দে অয়, নষ্ট গরি ফেলাইতো চা, তোরা দুনু ভাই বাঁচি থাইলে এঁত্তে কেন গরিবি, আঁই নানারে এক্কানা উনাই দঅ। উচ্চস্বরে বলুন সুবহান। সঙ্গে সঙ্গে ইমাম হোসাইন রদিয়াল্লাহ নানাজানর শরীল মোবারক ধরিয়েরে হদ্দে, ও নানা, আঁই ইমাম হোসাইন যুদি বেঁচে থাকি, আমার রক্তের বিনিময়ে, জানের বদৌলতে হলেও আপনি নানার ইসলামটাকে আমি রক্ষা করব। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا শিয়ার ইবা জোরে ফইত্তাম হইদ্দে, নমাজ ইবা আমল, আর নবীর আওলাদরে ভালোবাসন ইয়ান ইমান। হাছা হন নি? নমাজ ইয়ান, নবীর আওলাদরে ভালোবাসন ইয়ান। নমাজ এক অক্ত ছুডি গেলে কবিরা গুনাহ অইবো দে। কিন্তু ইমান ছুডি গেলে জাহান্নামি। ইয়াল্লাই চিল্লাইয়েরে ফইত্তাম হইদ্দে, মরিবার টাইমত বোবা অই মরা ফইত্তো ন, কলমা ফরিয়েরে, আওলাদে রসুলরে, নবীরে চাইয়েরে দুনিয়াত্তুন যাইত ফারিবা। এলাকা গলা ছাড়ি ফরো, سلطان کربلا کو، ہو جانان مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ یا اصغر ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو۔ আলহামদুলিল্লাহ। অনরার বুঝুত আইস্যে না? সহজ ভাষার ওয়াজ। সিঁড়ি ফোঁছনে, তইলে জাগার নাম হইলদে কুরবে, হঅ না কুরবে, ইয়ান কারবালা। ইমাম হুসাইন রদিয়াল্লাহু মনে মনে ভাবের, إن أمتي ستقتل ابني هذا। ও নাতি, একদিন মনে অদ্দে তোঁয়াত্তে ইসলামর লাই কোরবান অওয়া ফরিবো। কোরবান যেদিন অইবা, কিন্তু এন জাগাত তোঁয়ারে নিয়েরে ফোঁছাই ফেলাইবো, জাগা ইয়ানর নাম থাইবো দে কুরবে বালা। ইমাম হুসাইন রদিয়াল্লাহু হদ্দে, আঁর নানার হতা হনো সহি অই যাননি, আঁই নইলে ঘুইত্তে ঘুইত্তে এডে আই ফোঁছি গেলাম গই। আঁর রাস্তাগা বদলি গেল গই। আওলাদে রসুল 22 জন ভালোবাসি গেইয়ে দে, 72 জন কারবালাত ফোঁইছ্যে দে, ইয়ান ইয়া কুফার গভর্নর আগে আছিল নোমান বিন বশির, ইবারে বাদ ফেলাই দি ইবনে জিয়াদে গভর্নর অইয়্যে, ওই শতান ইবে। ইবে গভর্নর ইবে আওলাদে রসুল যে এডে আইস্যে কারবালাত, ইয়ান ইতে খবর ফাইয়্যে। খবর ফাইয়েরে এজিদর হাছে গেইয়্যে। হদে ইয়া তো মুসলিম ইবনে আকিলরে তো শেষ গরি দিলে, ইয়া তো হামার উগ্গা বাইর গিয়ে, নবীর আওলাদ ইমাম হোসাইন রদিয়াল্লাহু আইস্যে। তুই ইমাম হোসাইন আইয়্যন মানি তোঁয়ারে তো ফানির মতো উড়াইয়েরে ফেলাই দিবো। আইস্যে হন নি? আওলাদে রসুল যেডে আইস্যে এডে তুই গনার নাই তো। আইস্যে হঅ না। যেডে আওলাদে রসুল এই মসজিদত আই গেইয়্যে গই, কি ইমামতি আঁই গরিগম দে না ইবা গরিবো দে? তা আঁই গরন মানি আঁরে ঝাঁডা দিবি, এগুনে ন বাইর গেইবো। হইবো দে তুই তো দে যে ফানি এদ্দের মেডি ন বুঝর। তে শেষ পর্যায়ে এজিদে এই ইবনে জিয়াদে হদ্দে, এহন কি গরিত্তারি? এজিদে ইবারে বুদ্ধি লর, হদ্দে কেন গরিত্তারো? হদ্দে কেন ন, ঘিরি ফেলো। 72 জনরে? হজন লইবি? হদ্দে 10,000। হজন লইবি? আচ্ছা, এনে মানুষ হজন? তো 10,000 কা লইলি? এজিদে হদ্দে 10,000 মানুষ কিত্তে? 72 জন হইতে লাইগ্গো, মাইয়াফোয়া আছে হর। ইবনে জিয়াদ বড় চালাকও আছিল, শতানও আছিল। ইতে হদ্দে, ইমাম হোসাইন, তুই 72 জনে আলী আসগর, আলী আকবর, শহরবানু, জয়নাব বেগম, মাইয়াফোয়া দেখি তুই নরম অই ন যাইয়ো। ইবাত্তে যে তলোয়ারগান আছে, ইয়ান হনো সাধারণ হনো তলোয়ার ন, ইয়ানর নাম সাইফুল্লাহ। আল্লার তলোয়ার, ইয়ান জান্নাতত্তুন রসুলরে দিয়ে দে, রসুলে পাক হযরত আলীরে দিয়ে, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ইমাম হোসাইনকে দিয়েছে। এইলে 10,000 ন অইলে 10 কোটি মানুষরে ইবা তলোয়ারর আগাত লই ফেলিত ফারিবো। আঁরা আওলাদে রসুল ইমাম হোসাইনরে ডরাইদ্দে ন। সাইফুল্লাহ ইয়ানরে ডরাইদ্দে, ইয়ান দুইমুখী। ইয়ান মুখোয়া। ইয়ান দুনিয়াবি হনো তলোয়ার বাজিলে ইয়ান শেষ অই যাইতোগই, গলি যাইতোগই। আঁধারত, আঁধার গলাত ইয়ান লাইটর মতো জ্বলিতো, ইয়ানল্লাই আর হনো বাত্তি ন লাগতো। শত শত মানুষ ইয়ানর ফথ দিয়েরে চলিত থাইকতো। আহা। 10,000 মানুষ ঘিরি ফেলাইল। এই টাইমর মইধ্যে সেনাপ্রধান আছিল দে হুর বিন এজিদ। আহা, শেষ পর্যায়ে আলী আকবর রাদিয়াল্লাহু তাআলা আনহু ওই জিব্বাত ইক্কিনি টান মাইল্লো, দেখেদ্দে জান্নাতি ঘ্রাণ বারর, শরীলর এক্কান তাকত আইয়ের। উচ্চস্বরে বলুন সুবহান। আব্বাজান, এজিদ বাহিনী আইবো। দূর দারত্তুন বিষ্টির মতো আঁরে তীর মারিলে, আর তলোয়ারে তো লগ ফাইতাম ন। ঘোড়াত্তুন ফরি গেলে আব্বাজান, আঁই অনরে ডাক দিয়ুম, এক্কানা আইয়েরে তীরগুন টানি সোরাই লই, আঁরে এক্কানা বুগত লইয়ো। অ ফুত, কি হইলে এগুন হন খেলা চলের, হন ডইক্যা আলামত চলের? আবার ইক্কিনি গরি জিব্বার টান মারি আলী আকবর রাদিয়াল্লাহু কারবালাত গেলগই। কারবালাত যাইয়েরে এদে যুদ্ধ শুরু গইল্লো, বল আইস্যে না? এজিদ বাহিনীরে কচু কাটা কাইট্টে কাইট্টে এজিদে হদ্দে ইবা হনে আই গেলগই, ইবা যুদি এইল্লা গরে দে অয়, তইলে তো বেগ্গুনরে কি গরি দিবো? মারি ফেলাইবো। শেষ পর্যায়ে এজিদ অলে নতুন কৌশল অবলম্বন গইল্লো, ইবারে চতুর্দিকেত্তুন বিষ্টির মতো কি মারো? তীর মারো, ঢাকে ফাকে আর যঅনর দরকার নাই। শেষ পর্যায়ে বেগ্গুনরে জান্নাতত আঁডার দায় চোগে দেখির। আব্বাজান, অনত্তু প্রয়োজন অইলে অনে তরাতরি আই যাইয়ুন। অনত্তু দরকার অইলে অনে তাড়াতাড়ি আই যাইয়ুন। বেগ্গুন নানা জানে, বেগ্গুনরে লইয়েরে দে জান্নাতর বাগানত আঁডের। এইল্লা হইয়েরে দুনিয়াত্তুন গেলগই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফুরুষ আছে দে হজন? উগ্গুয়ার নাম জয়নুল। ইমাম হোসাইন রিটার্ন কারবালাত্তুন ফেরত আই গেলগই। মহিলা আছে দে শহরবানু, স্ত্রী জয়নাব বেগম, বড় বইন, মা ফাতেমার মেয়ে। সকিনা খাতুন, ইমাম হোসাইন রাদিয়াল্লাহুর মেয়ে। হতা বুঝত আইয়ের না? হজন? তইলে ফুরুষ ফা যাদ্দে একজন জয়নুল আবেদিন। ইমাম হোসাইন হদ্দে, জয়নুল আবেদিন বড় হষ্ট গরি উইট্টে। উডিয়েরে আব্বারে ডাইক্কে, "আব্বা, আঁরে তাবুর বার গরন, গরিগে কারবালা দেখন।" দেইক্কে, "আব্বাজান, আঁরে এনে ঘোড়াত তুলি দঅ, আঁই আঁডিতো ফাইত্তাম ন, যাইতো ফাইত্তাম ন। ঘোড়াত তুলি দঅ, আঁই এনে যাই শহীদ অই যাইগই। হায়, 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 হায়। আঁরে এনে তুলি দঅ না, আঁই যাই শহীদ অই যাইগই।" ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, "অ ফুতলে, তুঁই যুদি শহীদ অই যঅগই, আঁর নানার বংশত তো আর হনো কেউ ন থাকিল, আওলাদে রসুল তো আর কেউরে ফাআ যাইতো ন। তুঁই যা ফইত্তো ন, আঁই যাইয়ুম দে কারবালাত, আঁই তুঁয়ারে হযরত আলী রাদিয়াল্লাহুর বেলায়তর পাওয়ারগান তুঁয়ার ভিতর ঢুকাই দিয়া ফরিবো। কিয়ামত ফইয্যন্ত তুঁই জয়নুল আবেদিনর বংশ দি রসুলর বংশ কিয়ামত ফইয্যন্ত জিন্দা থাকবে। গোটা পৃথিবী একত্র অইলেও তুঁয়ারে কেউ মারিত ফাইত্তো ন। আঁই ইয়ান দোয়া গরি যাইয়ুম। তুঁই আঁর বুগত বাজো।" বুগত বাজাইল। বাজানোর ফরে বেলায়তর ফাওয়ারর ইসিম অল ফরের ইমাম হোসাইন রাদিয়াল্লাহু। দে শক্ত অইয়্যে, স্থির অইয়্যে। অ ফুত, তোঁয়াত্তু যুদ্ধত আর যা ফইত্তো ন, আঁই আব্বা গেলে অইবো, আঁই শাহাদতি যাইয়ুম গই। তুঁই গোটা যুদ্ধ পর্যবেক্ষণ গরিবা। কারবালার ফরেও ঘটনা অইবো। এগুন বেগ্গুন চাইয়েরে তোঁয়ারারে কেউ মারিত ফাইত্তো ন। একদিন না একদিন তোঁয়ারা মদিনা ফোঁছিবা। কিন্তু যাইয়েরে কিয়রে মাতা ফইত্তো ন। রসুল পাকর রওজা, নানা জানের রওজাত ঢুকি ডাইরেক্ট যা ঘটনা চোগে দেইক্কো এগুন বেগ্গুন নানা জানরে রওজা মোবারকর মইধ্যে বুঝাই দিবে। ইমাম হোসাইন রাদিয়াল্লাহু হঅদ্দে, বেগ্গুন নানা জানরে ঘটনা উন হইবে। জয়নুল আবদিনর বয়সত হনোদিন ন আসে, হঅদ্দে ন না? বয়সত হনোদিন নাতিয়ে চাইয়ে, মদিনাবাসী চাইয়ে, মক্কাবাসী চাইয়ে, বউয়ে চাইয়ে, ফোয়া চাইয়ে, অনে ন আইত্তে কে লাইগ্গন? হঅদ্দে কেনে আইস্যুম? আসিবার আগে কারবালা তো চোগত ভাসের। কেনে আইস্যুম? কারবালা চোগত ভাসের। কাবা শরীফ যেত্তে জয়নুল আবদিন তোয়াফ গইত্তো গেইয়্যে, হাজারে আসওয়াদ ফাত্তরে জয়নুল আবদিনর লয় হতা হোয়া শুরু গরি গিয়ে। ইবার নাম জয়নুল আবদিন। হাজারে আসওয়াদ ফাত্তর ভাঙা। ইয়ান গোড়া নাই আর। এ হাজারে আসওয়াদ ফাত্তরে আওলাদে রসুলর লয় হতা হই। গোটা হাজি অলরে হঅদ্দে, উগ্গা ব্যক্তিরে আঁই চিনার মতো চিনি, ইবা আর কেউ ন, ইবা আওলাদে রসুল জয়নুল আবদিন। আঁই চিনার মতো চিনি, হাজারে আসওয়াদ ফাত্তরে হঅদ্দে, কাবায়ে মুআজ্জামাত দাঁড়াইয়েরে। এই টাইমর মইধ্যে হানিফা, হযরত আলীর বেটা, ইবাও হাঁছা আছে। ইবা হঅদ্দে ক্ষমতা আন আঁই লই। হানিফারে জোয়াব দেদ্দে হাজারে আসওয়াদ ফাত্তর। তুঁইও এহন উপযুক্ত ন, এহনো জয়নুল আবদিন, আওলাদে রসুল জিন্দা আছে। আহা। যুদ্ধল্লাই রেডি অইয়্যে, শেষ অই গিয়ে গই, হতান মুদা মারি দি, ন মাইত্তো। ইমাম হোসাইন রাদিয়াল্লাহু মওলা আলী শেরে খোদার হোত্তা ইবা ফিন্দি। জুলফিকার সাইফুল্লাহ তলোয়ার আতত লইল। বইনে আনি জয়নাব বেগম আতত তুলি দিল। মহিলা অলরে ডাইক্কে ইমাম হোসাইন রাদিয়াল্লাহু। অ বইন, তোঁয়ারার লাই চিন্তা লার। ইমাম হোসাইন রাদিয়াল্লাহু হঅদ্দে, অ বইন, তোঁয়ারার লাই চিন্তা লাগের। কিয়ের চিন্তা? আঁর ফোয়া দুয়া দি ফেলাই কারবালা। ভাইয়েরে হঅদ্দে কিয়ের চিন্তা? হঅদ্দে চিন্তা গরিদ্দে এজিদ বাহিনী উন দাড়ি টুপি রাখি এই আঁর মাইয়াফোয়া তোঁয়ারারে লই হনো মস্কারি গরের নি, নবীর আওলাদর মহিলার লই ইজ্জতর উদ্দি আঘাত গরের নি, ডরাইদ্দে। এইল্লা হইতে জয়নাব বেগমে ভাইয়েরে হঅর ঘোড়ার উদ্দি, অ ভাই, তইলে আঁই বইনে হই দির, আলহামদুলিল্লাহিল্লাজি আকরামনা বি মুহাম্মাদান ওয়া তাহহারনা তাতহীরা। আল্লায় আঁরার লাই কোরআন শরীফর আয়াত নাজিল গরি গিয়ে দে, নবীর আওলাদ যা আছে, নবীর আওলাদর মাইয়াফোয়া যা আছে, বেগ্গুন ফবিত্র। আঁরার শরীলত যে কেউ আত দিত ফাইত্তো ন, এদ্দুর গ্যারান্টি ইয়ান আঁই জয়নাব বেগমে দিত ফাইরগুম। কারণ আঁরারে ফবিত্র হনে হইয়্যে? আল্লায়। অ ভাই, তুঁই নিশ্চিত মনে যুদ্ধত যাইত ফারিবা। ইমাম হোসাইন অন্তরত কি ফাইয়্যে? শান্তি ফাইয়্যে। আহা, জয়নুল আবদিনরে বুঝাই দিয়েরে যুদ্ধত গিয়ে গই। কারবালাত যাই ফোঁইছ্যে। এজিদ বাহিনী বেগ্গুন দূরে দূরে, বেগ্গুনরে হাঁছে ডাইক্কে। যা মরি ধরি আছে বেগ্গুনরে কি? এক্কা হঅ না। হাঁছে ডাকলেন। হাঁছে ডাকি, হাঁছে ডাকিয়েরে কি গইল্লো? ইতারা আগরি লইয়্যে, এজিদ অল বেগ্গুন আগরি লইয়্যে। অ মা, এত সুন্দর গিয়ে, ইবা না রসুলর নাতি, ইমাম হোসাইন? অয়। অনর লয় আঁরা যুদ্ধ ন গরিগুম, এই চঅ। অনর লয় আঁরা, ইমাম হোসাইন হঅদ্দে সপরিবার গেইয়্যে গই। এই যে হঅর নি? এক টিল্লা ফানি খাওয়ানর বাদে দি হদ্দে, আঁত্তু ফানির তিরান নাই তো। এই যে হন নি? হাম অইবো না? অনর লরে যুদ্ধ ন গরিগুম। ইমাম হোসাইনে হদ্দে, অনরা আঁর লই যুদ্ধ ন গইল্লেও আঁত্তে গরা ফরিবো। তোঁয়ারা ন গইল্লেও আঁত্তে গরা ফরিবো, আঁই এডে শহীদ অইতাম আইস্যি দে। অলাদ বেগ গেইয়ে গই, এডে ফরি লইয়ে। আইয়ো। তই যুদ্ধ শুরু গরিবার আগে এক্কান ইমানর ফরীক্ষা গরি। ইমাম হোসাইন রাদিয়াল্লাহু আনহু যুদ্ধ শুরু গরিবার আগে এক্কান ইমানর, ইয়ান কি? হদ্দে তোঁয়ারা যা এজিদ আছো, এই মুহূর্তত যে ব্যক্তি এজিদর দল ছাড়ি আঁর দলত আই যাইবা, এই মুহূর্তত যে ব্যক্তি এজিদরে ছাড়ি হোসাইনরে ধরিবা, ইতে বেহেস্তি। বড় ফরীক্ষা ন না? তোঁয়ারা এজিদরে ছাড়ি যে আঁই ইমাম হোসাইনরে ভালোবাসি আই যাইবা, ইতে কি? আঁই বেহেস্তর সর্দার, আঁর নানায় হই গেইয়ে। ওই হুর বিন এজিদ, এই যে হঅ না, যিবা সেনাপতি আছিল, ইবা হদ্দে বাঁচিলে 20 বছর বাঁইচ্চুম দে। মওত একদিন অইবো, কিন্তু সুযোগ ইয়ান আর ফাইতাম ন। ইতে হদ্দে, আহা, এক দুঁরে আই মাত্তর ইমাম হোসাইনর কদমত। হুজুর, আঁই সেনাপ্রধান আছিলাম দে। আঁই অনর আতত কবুল। ইমাম হোসাইন রাদিয়াল্লাহু মাথাত আত দিল। এই এজিদ বাহিনী, জান্নাতি মানুষ চাইলে ইবারে চঅ। জান্নাতি মানুষ চাইতো মনে হইলে ইবারে চঅ। তো হুর বিন এজিদরে হদ্দে, জান্নাত তো লই ফেলাইলে, যুদ্ধ গরো না। তুই ইবে সেনাপ্রধান ন না, ইবে ট্রেনিং ন না। এই দে যুদ্ধ শুরু গইল্লো ভাই। এনে কুরার চানান হাডের দে। এজিদ বাহিনী অলে হদ্দে ইয়া তো আরেক উল্টো অই গেইয়ে ঘটনা। মেইন মাথা গেইয়ে গই। গেইয়ে দে গেইয়ে, আঁরারে কুরার চানান হাডের দে। আহা। ইমাম হোসাইন রাদিয়াল্লাহু চাই লইন। হাইট্টে, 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 হাইট্টে শেষ পর্যায়ে আর আড়িয়াইন ন ফারের। ইতারা আবার ফুরানা কৌশল অবলম্বন গইল্লো। কি মারন? তীর মারন, তীর মারিয়েরে ঘোড়াত্তুন ফেলাই দিল, ফরি গেল গই। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু নুরানি আতে ইবার চেহারাত এক্কান আত বুলাই দিল। জান্নাতত গেইয়ে গই। ইমাম হোসাইন রাদিয়াল্লাহু তলোয়ার বার গইল্লো, কিন্তু যেইল্লে এইল্লে তলোয়ার ন, সাইফুল্লাহ। মারে মা। হইল্লে গরি যে হাইট্টে, ইমাম হোসাইন রাদিয়াল্লাহু হইতে ফাইত্তাম ন। তলোয়ার এগুন তো কিচ্ছু না। দুনিয়ার তলোয়ার এগুন কিচ্ছু না, ইয়ান সাইফুল্লাহ আইস্যে দে। কচু হাডনি হাইট্টে হাইট্টে এজিদর লাশকে লাশ, লাশকে লাশ, লাশকে লাশ ফরি রইয়ে। যিন্দি যার ইন্দি, আগা বাজিলেও মরি যার, তলোয়ার বাজিলে ইত্তে শেষ অই যার গই। মরাকে মরা, মরাকে মরা। শেষ পর্যায়ে বাঁচি ন ফারি আর কয়েকজন আছিল, বেগ্গুন ফাত ধরি গিয়ে গই। ইবাল্লা আর ফারন যাইতো ন। বেগ্গুন হডে গেইয়ে গই? মানি যুদ্ধ কেম অই গেইয়ে গই। কয়েক ঘন্টা গেইয়ে গই। এজিদ বাহিনী আর ন আইয়ের। তে ইমাম হোসাইন রাদিয়াল্লাহু ঘোড়া লইয়েরে আস্তে গরি সিনা ফাডি যার গই, ফানির লাই আস্তে গরি যাই ফুরাত নদীত গেল, ঘোড়াত্তুন নামিল, নামিয়েরে এক কোষ আন্তাজ কি লইল? ফানি লই মুখত দেদ্দে এই টাইমত 6 মাসের শিশু, দুধের বাচ্চা আলী আসগররে দেখেদ্দে নিজের চোগত ফানির মইধ্যে ভাসের। ফানি আতত্তুন কি গরি দিল? ফেলাই দিল। আঁর নানা জানত্তুন হাউজে কাউসারর ফানি হা ফরিবো। দুনিয়ার ফানি মনে অর দান নসিবে নাই। আবার ঘোড়াত উডি যুদ্ধর ময়দানত আই গেল গই। এজিদ বাহিনী অলরে হদ্দে, আর তোরা উদুদি দূরে দারে ন থাকিস। আঁই হনো মদিনা ফেরত যাইতাম ন, আঁই শাহাদত অইয়ুম দে। আঁই মদিনা হনো আর ফেরত যাইতাম ন। মঞ্জিল এডে, আঁর শাহাদতর মঞ্জিল এডে। আয়, আয়, আয়। আর উদুদি বই ন থাকিস। আর উদুদি বই ন থাকিস। তইলে হুর বিন এজিদের ফরে সেনাপ্রধান উগ্গুয়ার নাম হইলাম দে? হ্যাঁ? আমর বিন সাদ। আমর বিন সাদ। সেনাপ্রধানে হদ্দে, এহন আঁরা তো ইমাম হোসাইনরে ন মারিয়েরে জাগাত যাইত ফাইত্তাম ন। এহন ইবারে মারিতো ন ফারির। এসে হঅ। জাগাত যাইত ফাইত্তাম ন ইবারে, এহন কেন গরিবুম? তে এহন ইতে বুদ্ধি খাডাইল, আমর বিন সাদে। কি বুদ্ধি খাডাইল? হদে ইমাম হোসাইনরে যে মারিত ফারিবি, ইতারে ইরাকের মোসল এক্কান অঙ্গরাজ্য আছে, ইয়ান দি ফেলাইয়ুম। এক্কান গোডা অঙ্গরাজ্য ইতারে, যে ইমাম হোসাইনরে মারিত ফারিবি। তো লুভি মানুষ বউত আছে তো। উগ্গা সিনা টাইটওয়ালা উগ্গা মানুষ বার অইয়ে, সিনা ইয়ান এত্তর ফাডানের মতো। ইতার নাম আছিল তারেক বিন শীষ। ইতে হর, আঁই ফাইরগুম, রাইজ্য যেত্তে এক্কান দি ফেলাবো বিলে হর। আঁই ফাইরগুম। ইতে এক দুঁরে ইমাম হোসাইন রাদিয়াল্লাহু হাছে আইস্যে, সিনা টাইটওয়ালা ইতে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, আইরে, তুই না আই গেলি দে রাইজ্য লইবেল্লাই, আঁরে মারিবেল্লাই। ইমাম হোসাইন রাদিয়াল্লাহু সাইফুল্লাহ তলোয়ার ইয়ান দি ফেডদি গল্লাই ইতারে 1 ঘন্টা আলগাই রাইক্যে এডে। 1 ঘন্টা তলোয়ারর আগাত আলগাই রাইক্যে। আমর বিন সাদে হদ্দে, ওই রাইজ্য চাও ডো। যে রাইজ্যল্লাই গেইয়ে, ইতে হডে ঘুরের। আহা, বউত করুণ কাহিনী। তারে মেলার চোডে ফেলাই দিল ইমাম হোসাইন। তে তো সিধা কি মরিয়েরে গেইয়ে। আয়, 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 শেষ পর্যায়ে এই এজিদ বাহিনী আর ডাগদি নু আইন্যে, ওই ফুরানা কৌশল। তীর মারিয়েরে, আহা, তীর, বল্লম, তলোয়ার, প্রায় 2200 তলোয়ারর দাগ ফরিগিল মনো, 2400 তীরর দাগ ইভাবে ফরিগিল। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে হদ্দে না, শাহাদতরে কবুল গরি লই ফরিগেল গই, ঘোড়াত্তুন ফরি নিস্তব্ধ অইল। তিনজন মানুষ, হাওলা বিন এজিদ, শিমর সহ, আমর বিন সাদ সহ, সিনার উদ্দি আইয়েরে কি? এসে হন নি? বই গিয়ে তিনজন ব্যক্তি। বউত চেষ্টা গরি গিয়ে। তলোয়ার বউত ঘুরাইয়ে, ফাত্তি ন, ফাত্তি ন, না ইমাম হোসাইন শাহাদতর প্রস্তুত, আঁত্তু লোয়া ফরিবো। তোরা দুনিয়া চাইর মিক্কা ছুরি চলাইলে, এহন এডে আঁরে জবে গরিত ন ফারিবি, শহীদ গরিত ফাত্তি নি। আজিয়া আঁরে এক্কানা নামাজ, দুই রাকাত নামাজ ফরিবার কি দঅ? সুযোগ দঅ। আহা। শেষ পর্যায়ে এই সিজদা উগ্গা দিয়ে দেরি, আর উগ্গান মারি দিয়ে। ইন্না লিল্লাহি। এই হলো কারবালা। শেষ। আঁই অডে ওয়াজ গরি আইস্যি দে ইয়ান। এজিদ বাহিনীর ফরিণতি এক একজনর হইল্যা অইয়ে, কিভাবে মরিগে, ইয়ান আর এক সমত আইলে হইয়ুম। তোঁয়ারা মনে ন গরিগো, ইতারা বেগ্গুন সহি সালামতে মরিগে, এই আশা একবারে ন গরিগো। এক একজনর মৃত্যু এজিদ বাহিনী অলর। আঁই এগুন বেগ্গুন উগ্গা চার্ট গরিগি, এক একজন কিভাবে মরিগে, উন আর এক সময় হনো দিন অইলে অনরারে হোয়া যাইবো। আজিও দোয়া গরিগুন, আল্লায় জাহাঙ্গীর হুজুর আল্লায় যেন হায়াত দারাজ গরে। দুশমন বাড়ি গেইয়ে দে চোগে তো দেইকতে লাইগ্যো। কারণ উগ্গা মানুষ ফাডি উডিলে জিন্দা তাইলে নিন্দা বাড়ে, মরি গেলে যার গইও প্রশংসা গরে। এই যে হন নি? ইয়াল্লাই দোয়া গরিবা দে আল্লায় যেন জান মাল্লুন যেন হেফাজত গরে। আর বিশেষ গরি আগামী 25 তারিখ আঁরার সপরিবার, আঁর তিন্নুয়া ফোয়া দুয়া মাইয়্যা, তার মা, আঁরা বেগ্গুন মক্কায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারাত আল্লার ঘর উজু যাইর, এক্কানা সই সালামতে যেন ফোঁছিত ফারি মতো আল্লায় যেন তৌফিক দান গরে। আঁর মারে তো আঁই আগে বরজ গরাই লই আইস্যি। এহন ফরিবার তারা ফোয়া ছাল এদা অইলো, এক্কানা মদিনার বাতাস খাবাই আনিয়ে না।